Famous Swag Toothpaste Mirchi Music Awards South 2015 powered by Idea 4G Lo. Let's have the AV, please. నందమూరి తారక రామారావు, యంగ్ టైగర్ ఎన్టీఆర్, I wanna follow you. I wanna follow you. మాస్ ప్రేక్షకుల మనసులో సుస్థిర స్థానం సంపాదించుకున్న ఎన్టీఆర్ నటుడిగానే కాదు సింగర్ గాను అభిమానుల్ని అలరిస్తున్నారు. డైలాగ్ చెప్పాలంటే ఎన్టీఆర్, మాస్ పాటలు పాడాలంటే ఎన్టీఆర్. తన మార్కుతో దూసుకుపోతున్నారు. యమదొంగలో ఒలమ్మి తిక్కరేగిందా అని పాడారు. కంత్రీలో 1 2 3 నేనొక కంత్రి అన్నారు. అదుర్స్లో వేర్ ఇస్ ద పంచకట్టు అని శృతి కలిపారు. రభసలో రాకాసి రాకాసి అంటూ రాగాలు తీశారు. నాన్నకు ప్రేమతోలో I wanna follow you. I wanna follow you. I wanna ఫాలో అంటూ అందరూ తనని ఫాలో అయ్యేలా చేసుకుని తనలోని సింగర్ తో ఆకట్టుకున్న ఎన్టీఆర్ ని మిర్చి మ్యూజిక్ అవార్డ్ సౌత్ 2015 సింగింగ్ స్టార్ సెన్సేషన్ అవార్డ్ తో సత్కరిస్తోంది. కంగ్రాచులేషన్స్ ఎన్టీఆర్. Hi everyone. First of all, I'd like to thank Radio Mirchi for this award.